কুনাত ভাঙছে রে, কুনাত ভাঙছে। আল্লাহ। আব্দুল আহাদ, আমার বাড়ি অইলো বিশ্বনাথ, দৌলতপুর union, post office দশপইকা, গ্রাম ধনপুর। মারছে, উল্টা মাইর দেখি আমরা সহ্য করতাম পারছি না। যে মাইর মারছে আমার ভাইগুতারে, আমি তিনবার পিটাইছি থানাত, আমার ভাইর মাইর দেখিয়া। আমি মতিউর রহমান বকরি চুর, তারে নিষেধ দিছলাম বুলে, "রে বা, তুই চুরি চামারি করিস না, করলে আমরার ধনপুর গ্রামর বদনাম অয়। আর ইতা থাকি ভালা অই যা, ভালা অইয়া তুই আইও।" আবার পরে তার মামুই ইটা কইলো, "আমার ভাগনায় চুরি করে, হে কিতা ইখান বুঝাইতো?" তে আমি কইলাম, "তুই একলা চুরি করবে, কইরা মোবাইলো লাইভ টাইভ অয়, আর আমরার সারা ধনপুরর বদনাম অয়। তুই ইতা থাকি বাদ দিলা রে ভাই, আল্লার ওয়াস্তে ইনতে ফিরিয়া আইয়া ভালা রাস্তায় চল, আর ভালা রাস্তায় কাম কাজ কর, কইরা রুজি কর, মাইনষে আরো কাম কাজ করের না নি, রুজি করের না নি।" অউ থাকি তারা আমার লগে রিশ বাইন্দা, তারা জামালে অর্ডার দিছে, মুত্তে, জামালে, শাইনে, এরপরে রমজানে, মজবিলে আমারে তারা মারছে। জিআই পাইপ দি বাড়ি আইছে, জামালে আমারে রান্দা দি মাথাত ছেদ মারছে। আর মুত্তি চুর পুয়ায় আমার ঠেং ভাঙছে বাড়ি মারি, আর শাইনে আমার দাঁত ভাঙছে। আমারে তারা জানে মাইরা একবারে থইয়া গেছে গি। আমি মরি গেছি মনো কইরা তো তারা গেছে, এর আগে তারা গেছে না। আমি যত সময়, জামালে কয়, যত সময় জিতা আছে অত সময় মারো, যদি মরি যায় তে ফালাইয়া আও, আর মরে না যদি তে মারতে থাকো। তো তারা যে সময় যায় ই সময় মনো করছে আমি একবারে মরি গেছি। মানে অখানো লাগে আমারে যে আমিও যে তারে চুরিত নিষেধ দেই বা চুরির কথা কই, অখানো যে চুরি করিস না রে বা, চুরি তুই একলা করবে আর লাইভ টাইভ অয় আর সারা ধনপুরর আমরার বদনাম অয়। অখান তারে আমি কেনে নিষেধ দেই, তার মামু ইটা কয় আমার ভাগনায় চুরি করতো, হে ইখান বুঝাইতো কেনে, বুঝছো না নি তুই? অখানো আমি কইছলাম তারে, ওটা আমি তারে বুঝাই, অখানর উপরে আমার উপরে ভিত্তি কইরা রিশ বাইন্দা আমারে তারা দুনিয়া থাকি তুলার অর্ডার করে। ইটা খুব বাদ মানুষ, আমাদের গ্রামর কেউ ভালা পায় না, এলাকার মাইনষে ভালা পায় না ইতারে। ইটা নিকৃষ্ট খারাপ। ইটার বাপ চাচা পূর্বকালে চুর আছিল, পূর্বকালে ইটা মার্ডার মুডার কইরা আইছে। ইটার মূলত মেইন বাড়ি অইলো বাগিচা বাজার। বাগিচা থাকি মার্ডার কইরা গেছে, তারা খালি টেকা গিয়া অনো বাড়িঘর বাইন্দা থাকছে। হিনো এক মাইর কইরা তারা আমরার ধনপুরে আইয়া বাড়িঘর বাইন্দা আইজ 8-10 বছর ধরি থাকের। থাকার পরে আমরার ধনপুরর মাইনষরে, ই সাইডর মাইনষরে, কেউরে তারা ভালা থাকতে দের না, ভালা অবস্থা রাখের না, মাইনষরে খুব হয়রানি করের। বুঝছো না নি তুই? তারা খুব জোর পর্ব খাটার। কারণ ইটা, আর ইটা হকলটি অইলো চুর, বুঝছো না নি? সব টিম চুর ইটা। আমারে অউ জিআই পাইপ দি রান্দা দি ছেদ মারছে আমারে জামালে। আর মুত্তে জিআই পাইপ দি আমার ঠেং ভাঙছে। আর শাইনে আমার দাঁত ভাঙছে, জিআই পাইপ দি বাড়ি মারি। বুঝছো না নি তুই? আমারে এক জঙ্গলত ফালাইয়া থইয়া গেছে তারা, জঙ্গলত। বাদে জঙ্গলত থাকি আমারে মাইনষে তুকাইয়া নিয়া তো ডাক্তারো লইয়া আইছে। আবার পথে আমারে ই যে বাড়িত নিয়া মারছে ফালাইয়া, ইখান অইলো আমরার বাড়ি অইলো ধনপুর, তারার বাড়ি মুন্সিবাড়ি নাম, আব্দুল মালিক বেটার বাড়ি, গোয়ালার পিছে ফালাইয়া আমারে নিয়া মারছে একলা রাইত। তারা পাঁচজন মাইনষে মারছে, বুঝছো না নি? ইটা অইছে। তো আইনত ভাবে প্রশাসনর গেছে আমি সঠিক বিচারটা চাই, কারণ আমারে তারা জানে মারিয়া থইয়া গেছে গিয়া। তারা আমি বাচ্চা দুনিয়াত আছি মনো কইরা থইয়া গেছে না, আমারে মরা থইয়া গেছে। এখন আইনর গেছে কইরাম, প্রশাসনর গেছে কইরাম, দেশর সব আইনর গেছে আমি কইরাম যে আমার সঠিক বিচারটা আমি চাই, আমার সঠিক বিচারটা আমি পাইতাম। আসসালামু আলাইকুম। আমার ভাইগুরে ওলা মারলো, আমরা জামাইর বাড়িত তনে খবর পাইয়া গিয়া দেখি আমার ভাইর লাশ। আমার ভাই এজনে চুরির জো দিছিল করি, আমার ভাইর কাউর বাইন্দা আমার ভাইরে জানে মাইরা গেছে গিয়া। তো মুতি আর জামাল, কামাল, এর মাঝে জো, কিতা নাম আরো, এরা হকলে তারা পাঁচজনে মিললে আমার ভাইরে আড়ার মাঝে ফালাইয়া, ছেদাইয়া ফালাইয়া থইয়া গেছে। পাওটা ভাঙ্গিয়া। আপনারার গেছে অত ভালা কইরা আমি সুস্থ বিচার চাই, আমি আইন বাবদে বিচার চাই। আর সে উল্টা মাইর দেখি আমরা সহ্য করতাম পারছি না। যে মাইর মারছে আমার ভাইগুতারে, আমি তিনবার পিটাইছি থানাত, আমার ভাইর মাইর দেখিয়া। জি। জি, জিডি করছি। মামলা এফআইআর করের না, 4 দিন ধরি। আইজ গিয়া মামলা জজ এফআইআর করছে মামলা। আমরা দাবি অইলো সুস্থ বিচার চাইরাম আমরা আইনর গেছে, প্রশাসনর গেছে। চাইরাম আইন প্রশাসকর গেছে। ই গ্রামর মানুষ অত্যন্ত বাদ রক্তশীল মানুষ, এরার গেছে কুনু বিচার আচার নাই। তবে আমি আইন প্রশাসকর গেছে, দেশর গেছে আমি বিচার চাইরাম, আমার শান্তি সুষ্ঠু পূর্ণ বিচার আমি চাই। আমি ই দেশো থাকতে অইলে ই গ্রামো মানুষ মানুষর কুনু গ্যারান্টি নাই যে কুনু ধরনর কুনু কিছু করতো না করি, এরা বরাবর করিয়ার। আমার শালা, আমরা অতটুক পাইছি তারে মরো, তারা মারিয়া, তারা ফালাইয়া গেছেগি। আমরা টাইন্না অতখান পর্যন্ত আনছি, মেডিকেল পর্যন্ত আইন্না হাওলা করছি, করিয়া তারে, তার জান আছিল এর লাগি হায়াত তো আছিল গতিকে বাচ্চা কাচ্চার দোয়ায় বাঁচিছে। তবে আমরা অখানও চাইরাম আপনার এলাকার গেছে বা আমরা আইন প্রশাসকর গেছে, আমরা শান্তিশিষ্ট বিচার চাই, আমরা পূর্ণ বিচার চাই, আমরা কিলাখান থাকতাম বা বাঁচতাম বা গাঁও দেশো বসবাস করতাম, প্রশাসকর গেছে বিচার চাইরাম, আপনারা দয়া করিয়া আপনারা গুরুত্বপূর্ণভাবে এটা তারে আসামি করউক্কা, ধরিয়া আইন্না আপনারা আমরার পূর্ণ বিচার দেউক্কা। বুঝছইন নি? তারা কুনু পূর্ণ বিচার দেয় না, পূর্ণ বিচার ভাই ভাতিজার করতেও চায় না, বুঝছইন নি? আমরা আইন প্রশাসকর গেছে বিচার চাইরাম, আপনারা পূর্ণভাবে বিচারটা আপনারা কইরা দিবা। আর আপনারার গেছে বিচার আমরা চাইরাম, আপনারা যদি বিচার করইন না, তাইলে কিতা করমু আল্লাহর হাওলা।